តទៅនេះសូមលោកអ្នកតាមដានស្ដាប់យន្តប្រតិកម្មអំពើផ្ដាច់ការការបំភ្លៃប្រវត្តិសាស្ត្រមិនអាចធ្វើឲ្យខ្មែរបាត់ទំព័រប្រវត្តិសាស្ត្រចាស់ហើយបើកទំព័រប្រវត្តិសាស្ត្រថ្មីដើម្បីកសាងអនាគតរបស់ខ្លួនទេដោយលោកអ៊ូចលជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់បទឈប់បដិវត្តការឈូកទាំងក្នុងស្រុកនិងក្រៅស្រុកយើងធ្លាប់ឮគេនិយាយក្នុងពិភពលោកពីរឿងបាត់ទំព័រប្រវត្តិសាស្ត្រចាស់និងពីរឿងបើកទំព័រប្រវត្តិសាស្ត្រថ្មីគឺគេនិយាយនេះនៅក្នុងទំនាក់ទំនងអន្តរជាតិរវាងប្រទេសឈ្លានពាននិងប្រទេសក្រោមអាណានិគមរវាងជនជាតិនានាដែលរស់នៅក្នុងប្រទេសមួយជាមួយគ្នាហេតុអ្វីព្រោះមនុស្សជាតិគ្រប់ទិសទីមានការយល់ដឹងហើយជឿនលឿនទី1រឿងបិទទំព័រប្រវត្តិសាស្ត្រចាស់ព្រោះអ្វីបានគេនិយាយពីការបិទទំព័រប្រវត្តិសាស្ត្រចាស់ពីព្រោះអន្តរជាតិគេដើរទៅមុខគេជឿនលឿនទៅមុខព្រោះគេយល់ថាពេលវេលាកសាងស្រុកមានតម្លៃណាស់ព្រោះថាដើម្បីបំផ្លិចបំផ្លាញគឺគេប្រើពេលឆាប់ណាស់តែដើម្បីកសាងស្រុកគឺគេត្រូវការពេលវេលាយូរតែគេនិយាយពីរឿងបិទប្រវត្តិសាស្ត្រចាស់នៅកន្លែងណានៅពេលណាព្រោះហេតុអីគេនិយាយទូទាំងពិភពលោកខ្ញុំសូមលើកឧទាហរណ៍នៅប្រទេសអាហ្វ្រិកខាងត្បូងនៅប្រទេសអាហ្វ្រិកខាងត្បូងមានជនជាតិអាហ្វ្រិកកាណែដែលនៅក្នុងនោះមានសត្វតែស្បែកសហើយភាគច្រើនជាអ្នកនិកមជនហូឡង់គេហៅថាបូអែអ្នកនិកមជនស្បែកសនេះគឺថារស់នៅក្នុងប្រទេសអាហ្វ្រិកខាងត្បូងតាំងពីឆ្នាំ1652មកម្ល៉េះអញ្ចឹងហើយបានជាមានបញ្ហាមួយគឺការប្រកាន់ពុជសាសន៍ពីសំណាក់ពួកសាសនាទៅលើសាសន៍ខ្មៅអញ្ចឹងហើយបានជាមេដឹកនាំសាសន៍ខ្មៅគឺលោក Nelson Mandela ដែលគាត់កើតនៅឆ្នាំ1918ហ្នឹងគាត់ធ្វើការតស៊ូរហូតដល់ជាប់ពន្ធនាគារពីឆ្នាំ1962រហូតដល់90គឺ28ឆ្នាំដើម្បីទាមទារឲ្យមានការទទួលស្គាល់សិទ្ធិសេរីភាពស្មើគ្នារវាងជនជាតិសនិងជនជាតិខ្មៅគឺថាពេលនោះមានប្រធានាធិបតីខាងអាហ្វ្រិកណែគឺលោក Frederick de Klerk គាត់យល់ច្បាស់ថាមិនអាចនឹងប្រកាន់ពុះសាសតទៅនេះទៀតទេគាត់ក៏ជជែករកជាមួយនឹងលោក Nelson Mandela ដោះលែងគាត់ឲ្យចេញពីពន្ធនាគាររួចហើយជជែកគ្នាក្នុងនាមជាជនដែលមានគំនិតជាលឿនរហូតដល់នៅឆ្នាំ1993ទាំងពីរអ្នកនឹងគឺលោក Nelson Mandela និងលោក Frederick de Klerk បានទទួលរង្វាន់ Nobel ទាំងពីរអ្នកហើយក៏គេរៀបចំការបោះឆ្នោតជាមួយពួកខ្មៅពួកសនឹងក្នុងឋានៈគេជាប្រជាជាតិនៅក្នុងអាហ្វ្រិកខាងត្បូងលោក Nelson Mandela ក៏ជាប់ជាប្រធានាធិបតីបន្ទាប់ពីលោកFrederick de Klerk នៅឆ្នាំ1994នៅសហរដ្ឋអាមេរិកក៏មានការជជែកគ្នាការតស៊ូរបៀបនេះដែរគឺលោក Martin Luther King ដែលគាត់កើតនៅឆ្នាំ1929ដល់ឆ្នាំ1968ហ្នឹងត្រូវគេសម្លាប់ពីព្រោះគាត់ធ្វើការតស៊ូដើម្បីសមាហរណកម្មជនជាតិអាមេរិកកាំងជាតិខ្មៅស្បែកខ្មៅឲ្យមានសិទ្ធិសេរីភាពស្មើនឹងជនជាតិអាមេរិកកាំងស្បែកសអញ្ចឹងហើយបានជាលោកអូបាម៉ាជាជនជាតិអាមេរិកកាំងគាត់ជាប់ជាប្រធានាធិបតីបានពីអាណត្តិទៀតគឺនៅទ្វីបអាហ្វ្រិកនិងទ្វីបអឺរ៉ុបយើងដឹងហើយថាអឺរ៉ុបជាទ្វីបមួយដែលមានប្រទេសអនុវត្តនយោបាយទាសករទៅលើទ្វីបអាហ្វ្រិកគឺថាទៅចាប់ជនជាតិអាហ្វ្រិកនឹងយកទៅលក់នៅអាមេរិកខាងជើងនៅអាមេរិកខាងត្បូងនៅប្រេស៊ីលនៅសហរដ្ឋអាមេរិកហើយជនជាតិអឺរ៉ុបនឹងបានធ្វើចក្រពត្តិនិយមទៅលើជនជាតិអាហ្វ្រិកជនជាតិអឺរ៉ុបនេះក៏បានធ្វើចក្រពត្តិនិយមទៅលើអាស៊ីដែរហើយមានជនជាតិអឺរ៉ុបអាស៊ីបង្ខំមនុស្សកម្ពុជាកុម្មុយនីសទៅលើទ្វីបអាហ្វ្រិកដែរដូច្នេះព្រឹត្តិការណ៍ដែលគេបំបិតទំព័រប្រវត្តិសាស្ត្រចាស់ហ្នឹងគឺថាមានគ្រប់ទិសទីទាំងអស់ទោះជារវាងប្រទេសជិតខាងក៏ដោយឧទាហរណ៍ដូចជាបារាំងនិងអាល្លឺម៉ាញគឺថាច្បាំងដណ្ដើមគ្នាធ្វើអាណានិគមទៅវិញទៅមកបារាំងអង់គ្លេសអង់គ្លេសរុស្ស៊ីបារាំងរុស្ស៊ីគឺថាធ្វើចក្រពត្តិនៅក្រោម
อาณานิคมคณีตะวันตะมอบรหดออกโดยเจียประเทศอิตาลีแต่ตรวจตราประเทศลิบีนาฟริกบารังแต่ตรวจตราเนรดูจัตุทาเลือบเตคมาลือประเทศเลียวเลือประเทศยวนบารังตรวจตราเนรฟริกเมียนตุนิซีโคดิวอร์มาลีชาดละนึงละลักษณะ เราโยธาเทศเพียบการเทวนโยบายจักรปวดการเทวนโยบายประกันปุษะประกันปอสมบัติการบังคับมนุษย์กงปเชียแต่อ่อนในให้ได้น้อมเอาประเทศละนองไปพบโลกหรือบำระหายเกิดในเงินการใจดังจะมวยพ้องเกิดก่อน้อมคณีบัดตุ่มปอประวัติศาสตร์จ้ะ นี่เจ้าเดี๋ยวเขาดูเจนในแอฟริกันตะบงจังเกี่ยวกับการกระนักกรรมการมุ้ยดำใบเกี่ยวกับกรรมการศาสตร์ชี้คือท่าเกี่ยวบางฮันกับปัตตังอ้อทุกเจ้ากับปัตเจ้ากับตะการระบบศาสตร์ก็ได้สักขมายก็ได้แต่วันจะเมาดำใบเก็บศาสตร์ชี้จังให้บานสับไงนี้คือท่าตัวศาสตร์ตัวสักขมายรวมในจมูกนี้ร้อยส่วนในขนมประเทศแอฟริกันตะบงสุดท้ายจะไว้บานเกี่ยวกับคณิตบัตรตุ่มปัวประวัติศาสตร์จ้ะคือท่าเกี่ยว วิจารณ์นักเรียนยกมาปราหายเกิดเติบประโยชน์ตัวเติบประโยชน์เติบอนาคตก็ปัจจัยเกี่ยวกับเรียนศึกษาสั้นศึกษาปีย่นตะกำในพฤติการในมวยในมวยดับใบสควอลอดัตติการดับใบสควอลการปฏิในพฤติการได้เชี่ยพฤติการบังก้อมาฮันดารายสั้นโลกเชี่ยเอาสควอลกับหอกมันรู้มือกลม เอาสควอลกับหอกจนเจ็ดมวยจำนวนนู้สควอลพอลวิบะในโยบายมือกลมสควอลปีย่นตะกำในจักรปวดในยมปุติออดโดยเทียญี่ปุ่นตะทวยจักรปวดในยมในเรืออาซีบารังตะทวยจักรปวดเลยในอเฟรกไฮเกปการสังเครียมเครียมจันจะมวยญี่ปุ่น บารังจะมวยยวนละให้กาประกันปุษะตาเป็นเมียนยุนตะกำอย่างไม่กาอนุวัตนโยบายเตสเพียบเอสคลาวาสในยกเทศกอยกตะลุ่นในอเมริกจะดามเจนอมในศักษาปียุนตะกำมหันตรายในสรุปหมายเยอะอดบางนอมในศักษาปีทาท่านนะบังก้ออำเภอประไลปุษะ ยวนรวมจำนายอย่างไม่กล่าจันเมียนรวมจำนายอย่างไม่กล่าขมายหนึ่งขมายเมียนรวมจำนายอย่างไม่กล่าเยื่ออัดบานนอมคนนี้ศึกษาเรื่องหนึ่งเตยเยื่อนอมเดียนแหลกอุติหอทำไมนี่มนต์ในสไลเชียนุก่อนแต่สลับนอไปกลางตุลากาขมายก็หอมสมเอาสไลเชียนุโจทัวจะสะใส่สไลเชียนุก็ตัวไปกลางสำนางมันหล่อก็สลับนาติงนุใครตุลาฉน้ำเต๋อฉน้ำปีปอนดับปีครองอายุ80ปีขนม ให้กดเผาขมายต้องอ้อถ้ากดแรงเตยไปกลางเวงให้กดในจมวยโกนใจขมายบาสันจะชื่อกดหายไปจันหมกมือกดในสระขมายโดยฉะนั้นกดบานและอากับบังมันเฮียนหมกในเยจมวยในจมปัวหมกตุลากาขมายโดยอิตาเลียจังอิตาเลียงสลับเตยคือทายกอากับบังเตยจมวยยังเมียนกาขอสไลปิโปรทอมดาตุลากาเกมันได้เจตุลากาอกรัก ประพฤติอำเภอออกกระเทศประพฤติทั้งไงนี่ตีหอโดยประปนเอียงสรีและกัดจ้าวงเวงวงวานจังเกมันยกหมกกัดตัวเตี้ยพ้องและกระชื้อเกปเยเปและเตี้ยพ้องเคียวสัมพรให้กินอมเล็กกัดตัวเคียวสัมพรได้เชียในประมกรอดขมายหอมตีปีเรื่องไอ้ก็เกมันกัดตัวเสียนุ แกกัดตัวแต่ขมายกับหอมนั้นได้มันจะกรมระบาดคนแสนตุลาการหาเขานำห้องเชื่อซึมเฮซัมรันฮอนแสนซึมกาละกัดชนแต่ปวดนึงอดโจลเตอร์เต้ปีพุ่งคนแสนยนเลธาหนึ่งนอมอเมริกาสังเกตสิวิลโดยฉะนั้นยังอดอาจจะตัวกาปัดบานเต้โดยฉะนั้นปีเจียปรอดขมายอดตัวบัดพเนจที่ก็อาจบัดตุ่มปัวประวัติศาสตร์บานเต้ตัวตัววิ่งสัตว์ไงนึกเห็นนอมคนนี้ปั่มพลิก ปั่มเพลย์เมื่อไงไปเจียจิตกลายประวัติศาสตร์เกตโดยเฉพาะไปเจียจิตปั่มเพลย์มันบานเต้เกตเตอร์แต่เธอไม่เอาสควอลกับห้องเชียบกบราชการน่าจะราชการที่ฮอตโดยในอัลมาจังอัลมาเก็บตอนเตียโตเนปราชการอิตาเลียแล้วอิตาลีเก็บตอนเตียโตเนปราชการมุสโซลินีสโลคมาต้องออกเรื่องยังนอมคนนี้ตอนเตียโตปอลปอดปลัว เมียนอนุวัตมโนกรมเจียกรมในสำหรับเจียปรอดขมายใต้มันแม้แต่ปอลปอดมวยเต้เกิดกัดโตคิวสปอนเรื่องไอ้ไม่ตัวเกมันกัดโตเซฮันุเกปรอนเตียโตสตาลินเลนินเกปรอนเตียโตคลาตาแต่เกปมไซนิเยเตมาเสตงเกปรอนเตียโตอังเวอร์โฮจ้าคือในอัลบานีเกปรอนเตียโตโจเซฟบรอสติโต
ในยูโกสลาวีจะมีคอมมิวนิสต์เก็บลันเตียโตเงาดันเยียมเก็บลันเตียโตโซเซสกูในรูมานีมีคอมมิวนิสต์ออกราติจนเก็บลันเตียโตปิโนเซในชิลีปัจกาสไรสักทั้งไอ้นั่งเก็บปรองเก็บเตียนเตียเก็บจังปลันเตียโตฮอนไซน์และเทปเปียงกอปรามแต่เราทั้งไอ้นี่คืออัพเมนเนนานอมคนเดียดีศึกษาการปิดเลยกอปรามเต้โดยใช่ไหมก็อาจจัดตกคนแสนก็บอกจิตโดยไปตังจังไปตังโจรวมจมวยอัลมันจังให้บานจันลูกดำในดึกกอดมันเป็นจิตหนึ่งไปตังในโจรวมอัลมันกดนวมเจียบรอดเจียจิตบารังนึกบ่าบ้าประช่างหนึ่งการตรวจตาหรือบ่าอัลมันแล้วชนะเกมันเตยบำเพลย์ประติกาเต้เกมันเตยบำเพลย์ประติกาเต้โดยเจียเซียนุบำเพ็ญประติการดับปรมใบมีเนียมมากรบรมรวยรอยจัดสัทธาเจียการฟื้นรับหาบอลลุกลนนอสริมตักตามปัดสเพียตั้งปีในสกขมาลังเกบอชนาวตุ่มเละไซอนุเต็มล้อมปีตะบงทำเป็นสังเกตสิวิลระเวงขมาลังขมาการนุขมิ้นตัวขมิ้นติงระบอขมากระหอมเต้ลูกชนะเชื่อสังเกตขมาประชังหลังการเชียนเปลี่ยนระบอยุ่นตั้งใจขมายังนอมเดียนและกาปตังอ่ะยุ่นเชียนเปลี่ยนขมาเกิดเชียนนำใบมาเชียนเปลี่ยนยกตะได้คนแซนให้สมรจีเซมถ้าเกช่วยมรดกลูกชนะเกปัมเพลกเกปัมเพลย์ประวัติศาสตร์คนแซนเจคือขมาแต่เตี้ยทายังมันตัวสกอลทายปัมเปิลและกระลามาป้อนปมบุญรอยจัดสปมบุญเจ้าชีจิตทำไมถ้าเดริชานตามปัดครวนกบฏเชียดมันดังเชียสับเดริชานด้วยกับมนุษย์เดริชานเต้หนสายนู้ควันลบทั้งไงบนมาไพ่กันไพ่ใบตุลาปอนปนลอยใจมวยไอ้เลยนี่สับแต่กวาดเทือกเชียไปทอดกวาดยกเสียนุมาดำกอลตกมารอยทั้งไงมุนเทือกบนให้กวาดประกาอ้อยมาไพ่ใบตุลานั่งจะทั้งไงบนวิ่งดังฉะนั้นในสระขมาขย่มมันตอนเชียท่าเกอไอบัดประวัติศาสตร์บางดอยได้ลุ้นเต้ในสระเต้เก็บบัตรประวัติศาสตร์ตมปัวประวัติศาสตร์จานั้นดำใบเก็บได้ลวดสระขมาขยำทัดเธออตอนบานเด้ปิดรัวกำหันตะเลือกขมากระหอมหนึ่งนักเราเตี้ยดโดยเจียวนโดยเจียจันโดยเจียกรมขนสายนั้นพิทหะโดยเจียรองเงือกเพลิงนกนกพนกเพลิงจังวิอาปังการเจงเจสังเครียดตระนากดให้สระขมาไอ้กลับจะบรรทอดเตี้ยบาเยื่อมันเรากาปิดไอ้เขินหายบาเยื่อมันอาจบัดตุ่มปอประวัติศาสตร์จับบานเขี่ยมยกตีหอในสกบาลังขมาเยื่อในสกบาลังจะเรียงเราชนะถึงนอมเหตุบอลรุมเล็กเป็นยันคำจนรองครัวได้สลับมาขนองระบอบปลดปลดในวัดบางแสนเรียงรอชนะตั้งปีชนะมาปอนบนโดยใจสับปรำหมกเละเรียงรอชนะคือตาขมาจนรองครัวครัวซาจนรองครัวนั่งจมเขินอ้อลุกจนรองครัวกลัวซาลังยมดลายล่ะต้องใช่ไหมน้ำใบบัดตุ่มตัวประวัติศาสตร์จ้ะยังตระเมียนแหลกหันตีมวยยังเราเคยดำไล่หรือกับห่อระบักบกกลนิมวยนิมวยอุติห่อโลกอดลำสนาดึกโกลจังจิตตัวเต้เกิดตกโลกอดลำสนาดึกโกลเจียวิระจนรมดอจีดปัตย์ดอกกลายเมากรดักนอมสลบมันละอ้อมันเตยจัดปะเจียจีดบารังกิธาเมียนลูกมิตรองริคนจ่อลางจังเต้เราดอลูกมิตรองมันจวบเจียประเทศเนี่ยถัดได้ดูลูกดึกโกลได้กันออกนี่ก็กรุบลูกไอเซนฮาวเวอร์ได้เชี่ยวลำสนาอย่างริกังหนึ่งมาช่วยรมดอเราอ่ามันนั่นโดยนอนสกบารังคือมันเป็นจัดนังกากรุบกรองประเทศระบาดดึกโกลบารังนอมคนนี้บาเบาลูกหายเมย์สวัสดิ์ทริตโนจะปฏิกาทมนะบานในถักเกมันตกบกุลนาโมจะบกุลโดยประหารหดมาจากวัดนู้นเต้บารังนั่งอัลมาญโลกอาเดโนแอร์คอนราดอาเดโนแอร์หานั่งอดลำสันในดึกุลรวบรวมคณีปัตมันจะปิดตามเจสตรังคณีเลิกกลอยเลิกกลอยมักกลอยกลอยมักก็โยธายังปฏิตั้งปีนั่งเตยแต่รวบรวมคณีรู้ได้สกสารจะมวยคณีคือดอยซานเนี่ยตั้งปีนั่งไอ้ดันน้อมอ่อนเมียนสะกุมเออรบสักไงนี่อุติฮอดโดยกองดีเชื่อสตรีระบบปฏิอังเลจังตามปัดอะไรนี่อังเลก็กรุบลูกกองดีนะปัดแมนแต่อังเลก็อ่อยไอกริตเตอร์ลูกกองดีก็ได้ลูกไนล์สันมังเดลาหายหนึ่งลูกเฟรเดริกเดคลาปิดามคือเชื่อสตรีสลับรูนักเนี่ยมวยกาเปียจนเจ็ดขมายมวยกาเปียจนเจ็ดโซแต่กลายมอกตั้งปีนั่งบานลงบนลงไปจะมวยเนี่ยกินในชั้นมาปอนบนเลยกลายเป็นใบสับทั้งไงนั่นก็จับได้แค่นี้คือถ้าลูกมองนายสันมองเดลานอายุกลายสับเชียงแต่หายเนี่ยได้บานไปย้อยคือไปเชียร์เชียร์ไปเชียร์ปอร์ร็อป
ในแอฟริกาทางตะวันออกในดัชชาลุกในสันมองดลาหนึ่งเฟรเดริกเดคลาร์โดยนักกิตรัยแต่เจ๊ยกออกการงานมุ่งดำเนินไปตุ่มปัวประวัติศาสตร์จ้ะที่ปีเรื่องบ้านตุ่มปัวประวัติศาสตร์ทำไมคือแก่สำลังเมื่อประโยชน์ต่ออนาคตแม้แต่คือดำเนินประโยชน์มนุษย์ชีวิตยังให้บานจะมีองค์การสหประชาชาติในชั้นมาปอนประมุ่งร้อยสายสปรัมองค์การสหประชาชาตินี่มีโกลดังคือความเปียสั่งแต่เพียบให้ในความเปียสั่งแต่ซอกในครองปิภพโลกนี่เองรวมเสกเลยกิตาการเปียสั่งแต่เพียบในครองปิภพโลกมีองค์การสหประชาชาติคือดำใบก่อสร้างเศรษฐกิจก่อสร้างเศรษฐกิจคือเราเคยในมโนกรมปจีมวยที่กับทฤษฎีมวยคือสกอลเพียวปณิกรรมในเศรษฐกิจเพื่อไม่เอาจีบริบรงเรื่องตามพลายเศรษฐกิจดำไปสกปรกเมียนเป็ดเมียนสังคมมากัดเจดามแก่น้อมเนี่ยกรุบสถิตมนุษย์แก่น้อมคือเนี่ยอันวัดหลักที่ปจีตัดใจจนวันนงได้เมียนมนุษย์สำคัญมวยกีตาลุกอัลเฟรดโนเบลตามประกวดเจียเนี่ยปลายทางกีมีเตแต่ก็คลายเตอร์เชียอุตสาหกรรถซีเมนต์บานจังเต้แล้วกดสลับเต้กดบานประกลทรัพย์สมบัติต้องอ้อแต่ขนมูลนิธิโนเบลมูลนิธิโนเบลนั่นเองคือสำหรับเอาลงวันเตอร์เลอร์สนามในระบบมนุษย์ชีวิตต้องอ้อนำใบกาเปียสันตะเพียบในขนมปิภพโลกเมียนในขนมพนายเป็ดเมียนในขนมพนายกิมิเมียนในขนมพนายอสอซาเมียนในขนมพนายสันติเพียบหลักลักษณะต่างๆนี้คือจะโกนได้ได้นอมออยมนุษย์จิตบางตุ่มปัวประวัติศาสตร์ทำไมโกนได้มีอะไรกันแม้แต่นั่นคือท่าบรรจบสังเครียมประเจียบันไดท่าจีสังเครียมมนุกุมปเจียกรมนี้ประชังหนึ่งมนุกุมปเจียเสรีมีสำหรับมนุษย์ชาติเป็ดลักษณะเกิดไรตาบรรจบสังเครียมตะเจียบันท้อยสับเปียวดกรบแบบอย่างบรรจบเทียสกรรมยกมันเรื่องหมดเพื่อเจียขนมของรอโยตลุ่นในอเมริกในอเมริกางเจิงในอเมริกางตะบงเกตระกรบสถิมนุเกตระบรรจบอาณาในกลุ่มนี้ให้สัจจโกดายเกตระบรรจบอำเภอประกาศตั้มใบเอตั้มใบปเชียเชียเนียนเนียรั่วในจมูกเนี้ยก่อสร้างอนาคตร่วมขนงทวิตนิมวยนิมวยคือเจตุมเนตุมเราเรื่องทวิตหนึ่งทวิตคือเจตุมเนตุมเราละอเรื่องมโนกรมเจียกรมนี้หนึ่งมโนกรมเจียเสรีคือบำบัดจักรปวดเอาเนี่ยนิยมจักรปวดหนึ่งรู้ในได้สอกสารจมวยเนี่ยขนมกลมดอบำบัดการประกันปุษาบำบัดการประกันปอสมบบำบัดการรวมลบสถิมนุษย์แต่งปีทริปมวยแต่ทริปมวยปีประเทศมวยแต่ประเทศมวยหรือก็ครองจำนำประเทศเจ็ดมวยนครองประเทศแต่มวยแต่ก็ชาวเลโกกาไอคือฮัตโดจิธาเบื่อยังรวมสิ่งใดแต่คือเมียนเอาไว้ไว้แต่เมียนใจนครององการสับเจ็ดเจ็ดน้อยจังให้บานจะเมียนตุลาการยุติธรรมอันระเชียดสำหรับกัดกระไดเนียนเนียจำล้วนเนียนเนียตัวเจจำลัวพรมปตลกระดอยระเวียงประเทศนิมวยนิมวยแต่ ICJ ให้ดำไปออกสควอลกาปัดปีมนุคือถ้าสควอลยนตกรรมสังเครียมสควอลยนตกรรมออกรตกรรมดำไปพรอนเตียออกรตจุนดำไปกาเปียชุนรงครัวจังให้บานเจียในสกบรังเมียนโลกมวยชมวกแบกนาคุชเนะโลกหนึ่งไอ้ได้เจียแนบังกาสถาปนักไม่ได้สั่งสองฟงเจ้ากรุปเป็ดเมียนตรมแดนคือถ้ากฎบังการเปียกเมื่อกาธาสถิตเชียร์ใช้ใบมนุษย์ทว่ากันไล่นาเมียนสังเครียมให้กันไล่นังเมียนไปเชียร์เชียร์กรุธนาฉันคือถ้ากฎเตยแต่เตยจะได้ขาดแล้วอันตรายจะตัวสกอสถิตเชียร์ใช้ใบมนุษย์ทว่านั้นคือถ้าองค์การมนุษย์ทว่าเตยแต่เมียนสถิตจะช่วยสังกัวจนรองกัวในครองสังเครียมดังไงคือด้านลำใบเธอเอาไปพบโลกนั้นดำไปกาเปียสันตะเพ็บนครองไปพบโลกนั้นให้เราหดดอลทำไมในเตี้ยฉน้ำพายจำปอนปมบัวลอยหอกไปหอกอมใบนั้นโจจะทอระเมียนกีตาตุลากาประมตวนอันตรายจิตในลาเอคือถ้า
คนได้ต้องอ่อนเกกรบจะไรเพียบเกกรบสถิตมนุษย์ใช่ไหมสักสมัยนี้สัตว์ที่มาพายมวยเนี่ยเนี่ยดักนอมหรือก็เนี่ยนโยบายอัดเมียนเตาปลาประเชียผิดทอดหรือก็การรวมลูกลัทธิประเชียสไตรไอเต้ดูใช่ไหมเอาไว้เอาไว้คือการรวมลูกคือประเชียผิดทอดประชังประโยชน์มนุษย์จิตเอาไว้ไว้ตั้งก็ในเกิดเพื่อฉบับนักนองไปพบโลกนี้ฉบับอันตรายจิตนั่นคือทับเกย์บัมราบมนุษย์จิตเป็นแมนบัมราบกุลบัมราสกสุกลัวสาบหลักกาเต้คือทางนักกรบทวีปองกาสหจิตจิตมีนสุปลพิบนักกรบทวีปนักเอรบนักอาเซียนฮายังนั่นทำไมยังโจลอาเซียนติดเทียบนักแอฟริกเกมีนเทศสกุลจังได้โดยสกุลเอรบสกิมอาเซียนจังได้คือทางนักกรบประเทศนักการกรุบสถิมนุษย์ไอ้นั่นคือท่าเวนไนสก์ขมาเวนไนสก์เลียวเวนไนสก์ยวนเวนไนสก์จันเวนไนสก์ซีมเนมาลีเซียรีเอจิปต์ตุนิสิพูเมียมันแมนบานในท่าจันฮันหนึ่งยวนมันสถิมนุษย์จานเชียงภาษาเชียงหรือก็ลอเชียงเตาแต่ลอเชียงเลือสถิในปรตมาหรือปรตเลียวนู่นเต้ตั้งอ้อนั้นประยาวตั้งอ้อนั้นคือท่าดำใบประเชิดปรตมนุษย์จิตในประเทศตัวเต้ตั้งอ้อมันองค์การสหประชาชาตินั้นดอกทรายกาปิชนำมาปอนบนรายการมวยมาไพ่ใบตุลาปอนบนรายการมวยนั้นดำใบประโยชน์ยวนประโยชน์หุ่นเซนประโยชน์ไซฮานุจันจังเต้อเต้โดยฉะนั้นจำทรงท่าเนตดักนอมขมายเนตดักนอมยวนเนตดักนอมจันลำม้อมยุลปีสถิตใส่เพียบบอกประชาชาติขมายพองที่ใบยังสัวท่าตาประเทศกัมพูชายืนตาในประเทศกัมพูชานั่งขมายอายบัดตุ่มปัวประวัติศาสตร์จ้าบานดิตีตาขมายอายบ่าวตุ่มปัวประวัติศาสตร์ทำไมบานดิตีบัดบานหรือก็บ่าวบานเวียอาศัยในเลือดชันเตะในเนตดักน้อมตาเนตดักน้อมนั่งจองก่อสร้างอนาคตระบอบประชาธิปไตยขมายระบอบประเทศขมายดิตีปีพรุ่งบาก็จังบานคือท่ากัดไตรแต่โกรบตามการโยกเนียพร้อมเปลี่ยนเคลียและครั้งแต่อาเธอบานคือท่าตีมวยตำลาเพียบตีปียุติถอตีใบโกรบฉบับฮัจิปเสะเธออย่างน้าออยสควอลกาปัดเจมอนสันกาปัดนั่นคือใครๆอุติหอท่าแต่ปะประชีจนเมียนตีไอคละนเปียประหลายตุสาตาเรียกเจนยมเมียนตีไอ้คละนเปนุหายตาหมดรอไงนี่บาสันจะยังนิยีท่าบ้าตมปัวประวัติศาสตร์ทำไมก็ได้คือท่ากรบลัทธิปเชตปไดเตรียมเตียไอกระเรียกรบสไรเพียบชุนปเชียชิดทำไมดำใบรวบรวมศาสตร์ชิดเกมันเม้นตรายแต่ทัดนกรอมตรงปะประเชียชนหรือก็ตรงรบบริเจนยมนุเตเกมันแม่นกระแต่ประยอยกรมห้องนกรามปับเชียจนเต้นวมคเนียกระประยอยตัวขลุ่นพอประเชียชิดเธอประเชียผิดทอดโดยจะสับทั้งไงนั้นนวมคเนียอ้อยประเชียชิดขมายเชียจนขมายเชียนหนูเรียกขมายมือเคยดักรูปดักเสียนุนครองประจันจังกระเทือเรากาปัดไอเคยตาตาได้เชียนในยมบานเธอไว้คละกอมปุ่งเธอไว้คละชกบอกประขมายหาวสิน้อยแต่เกี่ยวกับปงเฉลียดเกงยกจำนายไว้คละแต่เกี่ยวกับสกจัดเมียนธนะเมียนสถิตรำแต่เชี่ยวปรับสมัยโดยเชี่ยจิตริเตบ้านในท่ากูนะแต่ก้มเลือกล้วนจิตเตวดาให้บังการนจุมบุญคล้วนสตามาแต่นอมเดสไรไออาไออาอาใจกระตักนิชมในเย่นี่คือในเย่แต่เลยปะประเชียจนฟังได้ตาครองกรมลิขมายกระหอมขบักเจียดหนึ่งกับเจียหยองหนึ่งได้น้อมอ้อยประเชียเจียดขมายนั่งเท่าเทียบช่องในสรบลังยังเปรียบเทียบปะประเชียจนฮอนซานให้จำนวนเชียเสียมหนึ่งโดยเตยหนึ่งรัฐบาลวิชีช่องซ้ำมาปอนประบุนโดยสายสับบานในทางเจรัฐบาลซุ่มกลุ่มจมวยรัฐบาลอัลมองจังให้บานเจลุกเดือกโกลดำสนิทเดือกโกลนั่งกดประกาศเปลี่ยนนิตอว่าอ้อยบ้าบ่าวปีติกรงลงในประเทศอังกฤษเพื่อระเบียบโดยปะประชาชนคนสายนั้นบังคับอ้อยประชาชนขมายสกอตไงเป็นเปิลแมกกะราปอนบุญโดยจะสมบูรณ์นั้นคือทางเพื่ออ้อยประชาชนขมายเท่าเทียบ
บังคับอ้อยประชีพเจ้าขมายบำรายจุนกัดกูแต่อำนาจต่อครูนโดยฉนั้นตาปักกลมนี่ขมายกับหอมประชีพจนนึงปักประชีพจนเฮียนยุลปรมชกดาวอำนาจต่อติดเทศบาลติดให้นักนองนึงได้ที่อาจในเย็บปีเนี่ยประชีพตะปไตตัวเต้เนี่ยประชีพตะปไตตัวเต้นั้นมีเนี่ยสาธินารอบในยมนึงจะดามคือตาสกจัดอนุวัตละทิพย์เชียตับไตบำราเจ็ดปัดประกอบติเต้บาสันเชียรีเชียนในยมนังตะประเชียจนนังสกจัดมือเคยกับหอกล้วนกายล้วนบางหางกาปัดคือตาดำใบเทือนจังบ้านกับตัวตำแหน่งและชาวเลโกกาคละฮักโกกาหนึ่งติดเต้คือตาโกกาหนึ่งคือบำราประยอดตัวไตบ้านในตาดำใบศักดิ์สารูปรวมเจ็ดดำใบกติยุเจ็ดดำใบไอกระเจ็ดสถาบันเรียนเนี้ยโดยจะกองตัวคือถ้าใช้แต่กาเปียเจ็ดกาเปียประเจี๊ยดปุ่นเลยก่อนจังได้นโกบาลก่อนจังได้คือถ้าคำกระซ่าสันตศพเจ็ดเยอะอภิวัตเศรษฐกิจคือดำใบบำราประเจี๊ยดศพปนังโกลประเจี๊ยดอาจารย์เท่าเรียนเนี้ยสำหรับบำราประเจี๊ยดสำหรับปุ่งเรื่องสังคมกิจบังการสกปรกเพียบจังจังประเจี๊ยปวดรักคือดำใบยศในท่อเจ็บเซตุลาก้าคือดำใบอบรมปเชียเจ็ดยื่นอภิวัตเนียนเนียคือดำใบช่วยเจ็ดแล้วใช่ไหมตั้งอ้อขณีย่อโกกาหนึ่งดำใบบำราเจ็ดทำไมให้ดำใบรวบรวมของถูกพบโลกคือถ้ายังเตรียมกรุบปเชียเจ็ดจัดขางพักเปิดตัวสกเยื่นนั้นสกขมายนั้นโจกน้องอาเซียนรวยตาห้อยการยังในใจปีอาเซียนยังก็สำลังแต่สหภูมิรบสหรัฐอเมริกาแอฟริกจันจะป้อนให้ยังอดเมียนประกันปุษาเต้อดเมียนประกันปุษาเต้ยังรู้สกดมรวมเนี้ยจะมุดจนเช็ดเนี้ยแต่สัตว์ทั้งไงนี่ยังอดเมียนยังอดเมียนมุดแต่เนี้ยเพียบยังเท่าเทียบอีกรู้จะปฏิมวยได้อดกรุบบับคนไอ้เป็นดาวอ้อยยวนโจลมกสลายถึงจัดให้ปะประชาชนกิตาจะปะกันอำนาจครบซับตรงอ๋อเลยสถาบันเรียนเรียนในปฏิกรรมปเชียลดชนะโกกาหลิงขยมในเยี่ยมบายมิ้งกิตาสำคัญคือดำใบกรุบสถิมนุษย์บากานากรุบสถิมนุษย์คือกรุบเอาไว้ไว้ได้เจนมองปีองกาสับเฉจิตองกาสับเฉจิตกิตามดานกิตรุษปินัดกิเอาโยบอลมาดอลขมาขมาได้สับซะได้สับซะกิทำมือเงยสับเฉจิตติดเตี้ยมันแต่ก็สถาบันเชียร์นี่ให้เด้อโดนมูลฐานมาเพย์ใบตัวลามาปอนบนเลยกายมวยออยปฏิฆไม้รงเรืองคลามรอสับไงนี่แต่การลุ่นล้วในสับไงนี่คือทำบำราแมนแต่ได้บำราแต่ปะปเชจุนบำราแต่กรุซาบำราแต่มาฟยาในปะปเชจุนสถาบันต่างอ้อคือทำบำราปะปเชจุนเด็กนะอับเมียนเชียร์อับไออันวันอาทิตย์เชียร์ทรายบานเต้ลุกนะบาเกบำราปะเชจุนบันในตะเกมันแม่นบำราจนตะก้าหรือเนตดักนวมเต้ร่วมสิกดายหาไว้ไว้ได้ยังจ้องชลายแต่ถ้าตาขมายังหาดักตุ่มปัวประวัติศาสตร์จ้าหนึ่งบางตุ่มปัวประวัติศาสตร์ทำไมบานหรือมันบานนั่นคือตาบาสันจะยังเยาทนเทียนจิตมาบำราประเจี๊ยจิตบายยังมันแม่นดักนวมประโมททนเทียนจิตเจี๊ยประโยชน์ต่อขลุ่นบายยังเธอไอ้ประเทศยังเชียนเลือนให้ยังมันบอกบางเจ้าประเทศจีนได้ไกลกรอคือถ้าไอ้เวทเนียไปปลุกในประเทศคลาเนี่ยจนจิตเกย์ได้ประกายเราซีมันปกรวยพ้องโรคซีเมียนบ้านคือถ้าเกย์บังปนดาไอ้จิตเกย์ดูชนะปนดาต่างอ่านให้ดำใบบานบำราประเทศจิตเกย์ดูชนะบางขมายเมียนกำหนดระเบียบนั้นยมสันทานบานท้ายมสันทานบานท้ายังอาจบัดตุ่มตัวประวัติศาสตร์จ้ะเจ้าหายังอาจบางตัวประวัติศาสตร์ทำไมบางดอยช่อเลือกาปิดดอยยกวิจารณ์หนักเย็นดามใบชโลมเมลติกาลดามใบก่อสร้างอนาคตดามใบกติยัวดามใบสไลเพียบดามใบยุทธทัวเจ็บแท้กิทายิงยกไอกระจิตดักเลือกบางยังบำราประจิตจิตขมายกิทาบำราสไลเพียบประจิตจิตขมายบำราหลับทิพย์จิตเต็มใจยังประช่างเนื้อเปิดรายการยังบำรามนุษย์เชียดตัวเต้ไปปลัวยังบานศพก็ดอยซาองค์การสับเชียดให้ยังโจนขนมอาเซียนตัดเทียด
ยังประชังต่างอ้อขเนียประชังยวนเฉลียนเปลี่ยนยังกระรบฉบับเจ็ดพองยังกระรบฉบับอ่อนระเจ็ดพองยังลอมขเนียบอกบักอำเภอปกระลุยยังชกบังลอมขมายชกบังคอมขมายชกตังกลวนทับปะบอกขลวนนังเจ็บปะแต่ตรวจตราเจ็ดเขาชกกระบอกเจ็ดครบทั่วยองเก๋มันแม่นปะประเจี๊ยจนนังเจี๊ยปะมวยตรวจตราเจ็ดแต่ไม่ได้อนุเต้ให้ตุ่มเตรียมเตี้ยเอาเกลือรวมแต่มวดเกตรายกชันแต่ระบอประเจี๊ยดเจี๊ยทุ่มก้มบังคอมขม้าเอากรบบกกลเอากรบสถิเตี้ยเอากรบเสียนุกได้กวาดเบนกับห้องให้มวลหนึ่งสลับกวาดมันเห็นมาสารเพียบให้ยืนลมให้เธอบอลรอกรอยทั้งไงให้ก้มบังคอมขม้าเอาเธอบอลปั่มเปิลแม่กระลาก้มตกกระนาปะเนียนเนี้ยสำรับแต่บำราประยัดต่อคลุ้นกระนาปะเนียนเนี้ยเนี่ยดักนองขม้าเนียนเนี้ยคือถ้าดำใบบำราประเทศบำราประเจี๊ยจีดชกมองคอมขมายเอาทุกบนกูรบบกกลกูรบสลักไม้สลักเอสลักโกนปลุกขมายเกณฑ์ประเจี๊ยจะปฏายเกณฑ์เป็นการเชื่อเหลืองบานในตะเกมันเป็นจัดหนึ่งการมองคอมแบบนี้เต้สมขมายต่างอ้อประเจี๊ยจขมายต่างอ้อน้อมคนนี้กูรบดำไล่มนุษย์สิจิตตะวิ่งปูธากูรบฉบับกูรบสไรเพียบกรุบลัทธิปเจตปไตยบ้านมันโดยชนเตะเขยมโยนทางขมายมันอาจบัดตมปัวประวัติศาสตร์จะได้ปูปินสลายมาคันตรายให้หนึ่งบาทบานชัดในตมปัวประวัติศาสตร์ทำไมดำใบอ่อยจูบหนึ่งศพประมาณกลบานเต้สมจมเรียบเรียบบองโอนจนรวมเจียดได้สดับวัดชุบปฏิวัติกาชุบ